ออกเหลือขนาดนี้ก็เริ่ม เฮาก็พยายามออมข้าว กดข้าวให้มันเข้าได้ ของก็สิเป็นอีลุ่ม แล้วก็กดเข้าไปให้มันได้ขนาดมัน เฮากะช่วงใส่ คันเฮาออมซ้าหลายกะ ตอกซั่งสิบ่ถึง ของเฮาก็สิบ่ได้ทรงดี แต่ละหน่วยนี่เฮาก็กะใส่คักเติบอยู่ แต่บางเทื่อก็ได้จั่งใจ บางเทื่อก็บ่ได้จั่งใจ บางเทื่อก็พอดี บางเทื่อก็บ่พอดีปานใด บ่พื้นสานนี่ก็ได้ มันบ่อยากอยู่ มันอยากแล่น แล่นมันบ่ฝืด อันช่วงเราต้องการให้มันเข้าเร็วๆ นี่ เราก็ต้องใส่ตอกรุ่นแข็งจักหน่อย ตอกสาน ใส่น้ำดุๆ บ่ให้มันแห้ง มันก็สิฝืด มันก็สิอยู่ดี เวลาเราข่มก็ดี บางเทื่อตอกสั่ง เฮาคิดว่ามันสิบ่ได้ต่อ พอเฮาสานขึ้นไป มันเข้าบ่ทัน เข้าบ่ได้จังหวะ มันก็บ่ถึงอีก ได้ต่อคือเก่า แล้วแต่จังหวะมัน แต่ว่าก็ส่วนใหญ่ก็สิอยู่ในเกณฑ์อยู่ นี่มันจัดอยู่บ่เซา ตอกสั่งก็ดี คันเฮาบ่จัดก็ หาลางเทื่อก็เหาะไปอยู่หม่องที่หม่องห่างอยู่ อกมันสุด เฮาก็ต่อ ต่อไปเรื่อยๆ นี่แหละวิธีต่อก็ได้ มันเป็นเส้นหลังสุดแล้ว เฮาก็ไปต่อ เฮาก็ต่อง่าย มันยังเป็นเส้นหน้าอยู่ อย่าฟ้าวต่อ มันยังเป็นเส้นหน้าเส้นกลางอยู่ แต่มันเป็นเส้นสุดท้าย เส้นสุดหมู่ บัดเฮาสิเริ่มเดิน เฮาก็มาต่อ เฮาจะค่อยต่อออก ต่อแล้วเดินไปเลย มันค่อยง่าย นี่คือเส้นนี่ ต้องได้ต่อ ต่อก็บ่ยาก เฮาก็เอาตอกมา จับเงื้องขึ้นแล้วก็เสียบ เสียบลงไปให้มันมาขัดตอกซั่งเส้นนี้ นี่ ส้นมันมาขัดตอกซั่งเส้นนี้ แล้วเฮาก็เดินไป เดินไปก้าวหนึ่งแล้วก็หัก หักออก แล้วก็เดินต่อ ตามที่จริงนี่ เฮาต้องเอาไปจุ่มน้ำ แช่น้ำไว้จักชั่วโมงหนึ่ง ให้มัน ชืดเข้าไม้โดนๆ ไว้ เวลาเฮามาสานมันค่อยบ่แห้งง่าย คันไม้มันซุ่มๆ นี่ เฮาสีดน้ำใส่มันก็กุ้มโดนอยู่ คันไม้แห้งๆ นี่ สีดใส่บึดเดียวมันก็แห้งละ เพราะว่าไม้มันมีแต่ติ้ว มันบ่อมน้ำ ตอกสานไปพร้อมกันเทื่อละห้าเส้นนี่มันก็เปลืองเติบอยู่เด้พี่น้อง มันเป็นธรรมดาปานใดเด้ เปลืองตอกเติบอยู่ ตอกไม้ไผ่บ้านเฮานี่ เฮาก็มาจักไว้ จักเหลาไว้ จัก แล้วก็มาเหลาไว้ดีๆ แล้วก็ตั้งต่อสาน ลางเทื่อก็ ตามที่จริงแล้วก็หาลางเทื่อก็สานไปนำ จักไปนำ โอ้ อันจักเสาเหลาไปนำ จักไว้ซื่อ เพราะว่ามันสิได้รู้ว่าใส่ตอกอ่อนตอกแข็ง เวลาเฮาสานไปนี่ มันสิรู้จักว่าเฮาสิใส่ตอกขนาดใดนะ คันเฮาเหลาไว้เลย บางเทื่อก็อ่อนโพด แต่ว่าคันแข็งบ่เป็นหยัง เฮาเหลาออกใหม่ได้ แต่ว่าคันมันอ่อนโพดแล้วมัน มาเหลาใหม่มันก็บ่อยากดีปานใด มันเหลาบ่ได้ คันมันอ่อนโพด ถึงบ่ล่ะ ถึงส่ำบ่ โอ้ เข้าซ้า ตามที่จริงนี่เข้ามาหว่างนี้นี่ เฮาต้องเอาเข้าละ ขึ้นมาหว่างนี้นี่เริ่มเอาเข้าละ อันนี้เฮาเอาเข้าซ้าจักหน่อย มันสิบ่พอดีปานใด บ่พอดีก็ต่อตอกเอา บางเทื่อก็คำนวณผิด เวลาเฮาเอาเข้านี่ มันบ่ได้จั่งใจเฮาปานใดเด้พี่น้อง เฮาคิดว่าเฮาสิเอาเข้าไวๆ นี่มันบ่แม่นเด้ บางเทื่อมันก็ไปตามใจมันคือกันเด้ ไม้ตอกก็เด้ บางคนเพิ่นเฮียนสานใหม่ เพิ่นสานไปแล้วเพิ่นเอาเข้าบ่ได้นี่แหละ เข้าบ่ทัน ตอกบ่ถึง ก็เลยกลายเป็นกะต่ากะทอไป เฮ็ดบ่ได้ ม้วนปากก็บ่ได้ ก็ขอบปากเท่านั้นแหละ เป็นกะซ้าเท่านั้นน่ะ แต่ว่าเฮาเคยสานเป็นอยู่เด้ สานลายสามเทื่อหนึ่ง คันผู้ใดติดตามตลอดก็สิเคยเห็น สิรู้จัก สิได้เห็นอยู่ สานของลายสามลายหน่วย สานขึ้นไปแล้วมันบ่เป็นตาได้ มันบ่เป็นตาถึง ตอกซั่งมันสั้นแน่ ก็เลยกลายเป็นกะซ้า ใส่งวงซ้ำ ตอกสานนี่คันเป็นไม้ติ้วตาย ไม้แก่แด่ ไม้ติ้วตายแด่ก็ เวลาเฮามาสานก็ติ้วมันมักสิดีด ติ้วมันดีดออก นะ ลุ้นต่อไปเรื่อยๆ เด้อพี่น้องเด้อ มันสิเป็นจั่งใดของหน่วยนี่ สิพอดีบ่หรือสิเป็นจั่งใด ตอกสิถึงบ่หรือสิได้ต่อตอกซั่งมัน ต่อก็บ่เป็นหยัง ต่อก็ต่อคือเก่า เอาบ่ยาก มาเป็นเส้นหลังจั่งซี้ แล้วเราก็ปล่อยมันเป็นเส้นหลัง เราก็มาต่อเอา คันมันสุดทางหน้า เราสิไปต่อโลด มันก็ มันบ่อยากอยู่ คันเราต่อแบบนั้นเนาะ เราก็ปล่อยให้มันสุด แล้วมาเป็นเส้นหลังสุด เราก็จะค่อยมาต่อ สำหรับคลิปนี้ก็ให้พี่น้องเบิ่งส่ำนี้ซะก่อน ของปอกห้า ใหญ่เติบอยู่เด้พี่น้อง ของรุ่นใหญ่นี่ล่ะ คันปกติเฮาสานอยู่ก็สิเป็นรุ่นใหญ่ รุ่นนี้ก็สิมีรุ่นใหญ่ แล้วรุ่นกลาง แล้วก็รุ่นน้อยกว่านี้อีก อยู่กับแม่ตอกซั่งมัน อันนี้ตอกซั่งมันยาว 86 เซนพุ้นนี่นะ ปกติรุ่นใหญ่ สานตอกใหญ่ ของใหญ่เฮาสานอยู่หั่นก็สิอยู่ประมาณ 84 85 เซน แต่ว่าตัวนี้ตอกซั่ง 86 เซน ใหญ่เติบอยู่ แต่ว่าหน่วยที่สานไปบางหันใหญ่พิเศษ ที่เพิ่นสั่งพิเศษนั่น สานให้เพิ่นหน่วยนั้นหั่น ตอกซั่งมันเมตรกับ 18 เซน หน่วยนั้น อ้าว สำหรับคลิปนี้ก็ให้เบิ่งส่ำนี้ซะก่อน คลิปต่อไปสิเป็นจั่งใดก็ติดตามต่อไป สวัสดีครับ